హాయ్ ఫ్రెండ్స్, ఈరోజు మారుతి 800 వచ్చింది. దీనికి ప్రాబ్లం ఏంటంటే ఈ బండికి ఆయిల్ అనేది పెట్రోల్ అనేది కీ ఆన్ చేస్తేనే లీక్ అవుతుందన్నమాట. దానికి ప్రాబ్లం ఏందని చూశాను. ఇక్కడ వచ్చేసి ఈ పైప్ ఉంది కదా, ఈ పైపుకి ఎలుక ఇక్కడ కట్ చేసింది. ఇక్కడ కట్ చేయడం వల్ల ఆ ట్యాంక్లో ఉన్నటువంటి పెట్రోలు వచ్చి ఇక్కడ కారిపోతుంది. ఇక్కడ కారిపోవడం వల్ల బండి అనేది స్టార్ట్ కావట్లేదు అనమాట. నేను తాళం అయితే ఆన్ చేసి చూశాను, ఇక్కడ పెట్రోల్ అయితే వస్తుంది ఇక్కడ దాకా. అలాంటప్పుడు ఈ పైప్ చూస్తే ఈ పైప్ అయితే బ్రేక్ అయిపోయి ఉందన్నమాట. నేను ఏం చేశానంటే ఇక్కడ ఒక క్లిప్ వచ్చింది. ఆ రెండు క్లిప్పులు తీసి ఈ పైప్ అనేది తీసాను. నెక్స్ట్ ప్రాబ్లం ఏంటంటే దీంట్లో ఇక్కడ కూడా ఒక పైప్ అనేది ఫెయిల్ అయింది. ఈ పైప్ అనేది ఇది ఆల్టరేషన్ చేశారు ప్రస్తుతానికి. దీన్ని కూడా రీప్లేస్ చేసేద్దాం. ఈ పైప్ అనేది లీక్ వస్తుంది. ఇది చూసారు, ఇది చాలా డెలికేట్గా ఉంది. ఇది రబ్బర్ లాగా చాలా డెలికేట్గా ఉంది. ఈ మెటీరియల్ ఈ ప్రెషర్కి అయితే ఆగదు. నేనేం చేస్తానంటే వేరే పైపు వేసి మీకు చూపిస్తాను. సరే, అయితే తాళం ఆన్ చేసి చూద్దాం. ఇది పైప్ అయితే వేసేసాను నేను. ఇది ఆల్టరేషన్ కంపెనీకి పాటు వచ్చేదన్నమాట. తాళం ఆన్ చేయి ఒకసారి. బ్యాక్ పైప్ అయితే వేసేసాను. ఇప్పుడు ఫ్రంట్ పైప్ వేసేద్దాం. ఇది చాలా తక్కువ ఉంటుంది ఫ్రెండ్స్. ఇది కాస్ట్ ఎక్కువ ఏమీ ఉండదు. ఇది జస్ట్ ఒక 20-30 రూపీస్ ఉంటుంది. ఇది వచ్చేసి మారుతి 800లో మెయిన్ పైప్ అనమాట. దీంట్లో 2 టైప్స్ వస్తాయి. ఒకటి సన్న హోల్ వస్తుంది, రెండోది కొంచెం లావ్ హోల్ వస్తుంది. ఇది లావ్ హోల్ మెయిన్ పైప్కి వస్తుంది. సన్న హోల్ అంటే అది రిటర్న్ కంటే ఇది ఈ పైప్కి వస్తుంది. ఈ పైప్ వచ్చేది కొంచెం లావు, ఈ హోల్ అనమాట. ఇది వేసుకుంటే మనకి చూసారు డ్రాప్స్ ఎట్లా కడుతున్నాయో ఈ విధంగా డ్రాప్స్ కడతాయి అనమాట ఇట్లాంటి పైపులు వేస్తే. ఇప్పుడు ఈ పైప్ వేసి మీకు ఒకసారి సెల్ఫ్ కూడా చేసేసి ఒకసారి మీకు చూపిస్తాను. మన బండి అయితే నేను స్టార్ట్ చేసేసాను. ఒకసారి అక్కడ కూడా మీకు చూపిస్తాను ఏ విధంగా ఉంది ఏందనేది. చూసారు కదా, ఇక్కడ ఒకసారి యాక్సిలరేటర్ ఇచ్చి మీకు చూపిస్తాను. ఇక్కడైతే ఏందో వైర్లు కాలిన సౌండ్ వస్తుంది. ఇక్కడైతే పెట్రోల్ లీక్ లేదు. ఇక్కడ చూడండి ఒకసారి, ఇక్కడ కూడా లీక్ అయితే లేదు. మన బండి అయితే 100% సాల్వ్ అయింది.